저희 정말 상모도 잘 돌리시는 분 방자품바님을 인사드리겠습니다. 모셔드리겠습니다. 자, 박수 주시면 감사합니다. 방자 박수 주세요. 아유 고생하셨어요. 요즘 가만히 생각해보니까 이 마이산 여기 저기 수마이산 안마이산 해가지고 봉우리가 2개가 있는데 그쵸? 우리 집구석에도 봉우리가 여러 개가 있더라고. 그 노래가 어디서 나오나 가만히 생각해보니까 이 저택에서 나오는 것 같아. 아무래도 너무 잘해. 잘하지요? 우리 쪼마리 품바에게 다시 한번 박수와 함성 한번 주세요. 예, 아이고 진짜. 그러저나 감독님들은 저녁 잡사 빨라. 어? 때를 놓치면 안 돼요. 큰일 나. 백가죽이 등가죽이 붙으면 빨리 뭘 채워줘야 된다. 그러저나 누나들은 다 먹고 왔지요? 식사하고 오셨어요? 예? 이제 원래 이제 퇴근하고 이제 들어오시는 분들이 계시고 또 이제 관광객분들은 많이 빠져나가셨고 어제 또 본무대에 지금 뭐 크라잉 넛인가 뭐 울부짖는 호두과자인가 해가지고 오늘 락 페스티벌이 날에 어쨌든 자 또 이제 야간 공연에 또 전문을 한번 열어보도록 하겠습니다. 괜찮지요? 네. 개 밥그릇 방자가 먼저 인사드리겠습니다. 예수의 소야곡 조용하게 한 곡 좀 올려드리면서 감독님들도 뭐 좀 요기 좀 하고 오세요. 이따가 또 홍다리 품바 또 양푼이 품바 나오실 때 그때 찍으셔야지. 그 뭐 필름 좀 아껴요. 필름. 개 밥그릇 찍어가지고 뭐 하려고 그냥. 자 그럼 예수의 소야곡. 그러니까 아유 세상에 웰빙 또 푸드를 잡수고 있네. 그래요 차렷 경기. 그러니까 돈을 못 벌어가지고 홍다리 품바님은 왕고구마를 먹고 우리 양푼이 품바님은 그냥 쬐끄만 고구마를 먹고 자 엄마 아빠들 세월이 못 읽는 노래로 인사드리겠습니다. 좋다. 어리기 여고 마가가가 눈물 달래고 그 시기 이 바람 소리 자 이제 신나게 디스코로 가겠습니다. 몸이 미련이 생각하니 영상처럼 가시기 내 손을 다리 숨결 맞춰서 사랑을 그구나 좋다. 이거 삼설 나가네. 무엇이 사랑이고 성춘 이기더고
모두 다 흘러가며 떠도도도 엄마가 외로운 별을 나가는 바보들 세계에 바람 두고 뭉뭉치 사리 그나 차리어 경기 앵콜 나왔다 치고 영상강천으로 가자 서울 가는 똑딱선 서울 가는 기다리는 영상을 쳐서려 몸비를 세월 수 안타까운 춤추만 가게 길이 멀어 먹어도 시기나 어디 싫어도 아니 오고 시기나 푸른 물결 너는 날씨 말을 따라고 좋다 삼바다 두둑이 봄날이 듬뿍을 사가다가 오작교 다리기로 오작교 다리기로 기다리는 영상을 쳐서려 밤이 맞아가면 우리 나는 얼굴 그리기네 서글 세계씩 떠가고 저기 오고 아니 오고 시기나 대가리에서 우리가 정중하게 인사. 아이고 함성 소리도 많이 나오고 앵콜이 나오고 기분이 막 좋아지는 말이야. 아이고 그래요 괜찮았어요? 아이고. 네 어머나 치즈 구운 치즈 임실산 구운 치즈 그렇지. 아 먹고 싶다 구운 치즈 먹으라 봤나 구운 치즈 어디다 먹었죠? 아 임질 치즈라고요? 뭐 임질 치즈라고? 어쨌든 요즘 뭐 그저 이쪽에 그죠? 아 정말 웰빙 음식들이 참 많이 나옵니다. 이거나 저나 그래요. 뭐 좋아하는 거 있어요? 이 시간에 뭐 그죠? 뭐 그렇기도 하니까 좋아하는 노래 아는 범위 안에서 제가 해드릴게. 그 해바라기 김종환 사랑을 위해. 다른 거 신나는 거 특히 이제 뭐 봉착 같은 이런 걸로 가야지. 지금 시간에 그거는 이제 10시 넘어가면 그거 해드리고. 그리고 고향이 여기 진안이세요? 서울이에요? 어머나 세상에. 그렇지. 진안으로 서울
섹시시고만 그러니까 진안으로 40년 전에 어머 서울에 어디 사셨어요? 서대문구. 아이고 바로 옆에 제가 마포구 지금 살고 있습니다. 아이고 시상에 반갑습니다. 이렇게 또 맞습니다. 아이고 40년 만에 여기 오셔가지고 아이고 뭘 또 준비하셨어요? 아이고 시상에 준비하셨구나. 안 주셔도 괜찮은데 아이고 시상에 금반지도 있고 뭐 많이 있네 뭐. 알겠습니다. 고맙습니다. 그래 우리 누님이 좋아하실 만한 거 제가 이제 5학년 조금 넘었거든요. 이제 막 제 동생인가요? 40대 같아 보이는데 뭐 한갑 진짜 어머나 시상에 아직 시집 안 가신 줄 알았더니 아이고 시상에 40년 됐대 여기 지난해 오신 지가. 아이고 시상에 그러면은 누나 좋아하는 노래가 뭐 있을까? 아이고 시상에 제가 알았어. 여기 어떻게 그러면 저기 형님 어디 계셔? 위에 지금 락 페스티벌 가가지고 막 울부짖고 있구나 지금서 모르겠어요. 그분은 지난 분이세요? 아이고 좋아요. 그래 오니까 그러시구나. 그래요. 그럼 여기 이쪽 누나들은 뭐 좋아하는 거 뭐 말씀해 보시오. 우리 누나 저기 달밤에 여기 그 그림 이쁜 거 입으셨네. 별이 빛나네. 별이 빛나는 밤이고 뭐 좋아하는 노래 있어요? 이거 다 동네 분들이 나오신 것 같아. 말씀해 보셔. 괜찮아. 아는 범위 내에서 하나 해드릴게. 황진이. 아이고 황진이처럼 생기셨네. 아이고 이쁘다. 아이고 시상에 황진이 해드려야지. 그럼 황진이 해드리고 센 걸로 나오네. 자 그럼 우리 누님을 위해서는 내가 혜은이의 열정을 해드릴까? 열정? 괜찮아요? 혜은이 가수님의 열정, 그 다음에 황진이 두 곡 좋아요? 예, 그럼 한번 도전 열심히 해보겠습니다. 차렷 경애. 우리 혜은이 가수님의 열정부터 출발해 보겠습니다. 박수 소리 준비! 시작! 자, 뮤직 큐! 사랑받고 싶었어. 들판에 서서 나는 울었어. 외로웠어. 한참을 울었어. 사랑하고 싶었어. 사랑받고 싶었어. 만나서 차 마시고 그런 사람 아니야. 전화로 얘기하는 그런 사람 아니야. 웃으며 안녕하는 그런 사람 아니야. 가슴 터져진 멸망하는 사람. 사람에게 그의 목숨 걸고 사람. 다치지 못하면 잠을 쉬고 보고 싶을 때 못 보면 눈물 고마워. 화라산처럼 터져보는 그런 사람. 어둠 속에서 나는 울었어. 외로웠어. 한참을 울었어. 사랑하고 싶었어. 사랑받고 싶었어. 만나서 차 마시고 그런 사람 아니야. 전화로 얘기하는 그런 사람 아니야. 웃으며 안녕하는 그런 사람 아니야. 가슴 터져진 멸망하는 사람. 사랑에게 눈에 목숨 거는 사람. 다치지 못하는 잠을 쉬고 보고 싶을 때 못 보면 눈물 고마워. 화라산처럼 터져보는 그런 사람. 그런 사람.
한참 울었어. 사랑하고 싶었어. 사랑받고 싶었어. 잘한다. 자, 황진이도 달려갑시다. 아이씨 저 저이씨 너를 안고 내가 돌아간다. 방치지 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 내일이면 간다. 너를 두고 간다. 방치지 너를 두고 이제 떠나면 언제 또 볼까. 사랑아 내 사랑아. 내 난이 높이고 침난내 높이고 엉덩이가 태우기 그리워서 어떻게 살아가. 눈수번 늘어지고 소나기 내리면 먹어봐서 어떻게 살아가. 그래도 가야지 너를 위해 가야지. 방치지 너를 위해 내가 사랑하가 나에게 방치지. 사랑아 사랑아 내 사랑아. 아이씨 저저이씨 너를 안고 내가 돌아간다. 방치지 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 내일이면 간다. 너를 두고 간다. 방치지 너를 두고 이제 떠나면 언제 또 볼까. 사랑아 내 사랑아. 봄 여름 가고 가을이 가고 겨울이 지나가면 그리워서 어떻게 살까. 하늘에서 꽃송이 하얀 내리면 몰라서 어떻게 살까. 가야지 너를 위해 가야지. 방치지 너를 위해 내가 살아가. 나에게 방치지. 사랑아 사랑아 내 사랑아. 아을씨 저저일씨 너를 안고 내가 돌아간다. 방치지 방치지 방치지. 괜찮았어요? 예? 좋아요? 같아 이 부분은? 아 그렇지. 그래. 아 형님이 낫지 뭐. 그래. 자 괜찮았어요? 아유 그래요. 생긴 거는 개 밥그릇 같이 생겨가지고 그래도 저기 시간이 자꾸 갈수록 매력이 조금 쏟아지고 있죠, 그렇죠? 아 그래요. 어머나 이 형님은 우리 양푼이 품바님 언제 나오자고 계속 물어보던 분이신가? 아, 이 시장에 곧 있으면 나오십니다. 이 시장에 걱정하지 마세요. 아침부터 오셨던 분 아니야 아까? 네 분 그죠? 2대2로 같이 오셔가지고 그래서 그래요. 이번엔 저기 우리 먹거리 계신 분들 아이고 그래요. 만나게 드시면서도 이렇게 막 소리도 빽빽 질러주시고 감사해라. 그래요. 에? 아 형님 보고 하라고? 아, 이 사람 전세 냈어요? 내 몸뚱아리를 형님은? 전세금은 갖고 오셨어? 왜? 왜? 저 꼭지 뜯어지는 줄 알았네 진짜로. 아, 형 거나 내 거나 똑같아. 형님 거나 내 거나. 이런 시상에 많이 굶었어요 형?
변태인가 봐. 시장에 남자 조곡지를 막 쥐어뜯고 지랄이야. 누님은 왜 깜짝이야 막 우리가 쳐다보고 있을 때 이렇게 주머니를 뒤적거리거나 아니면 가방을 이렇게 막 뒤적거리면은 그때부터 저희들이 흥분을 해요. 흥분을. 저분이 뭘 하나 주시다 그러나 보다 하고 흥분을 해가지고 가급적이면 쳐다보고 있을 때는 가만히 있어야 돼. 그래야 저희들이 흥분을 안 합니다. 그래요. 아유 또 그래 누나 그래 뭐 집히는 대로 꺼내지 뭘 그래요. 아유 세상에. 서울에서 시집 오신 우리 서울 섹시입니다. 지난해 40년째 살고 계신다네. 박수 한번 주세요. 박수. 그럼 아름다우신 여러분들 왔으니까 이번에 이제 물새 한 마리 오랜만에 물새 한 마리 괜찮지요? 아니면 이거라 저거라 막 시켜요. 난 엿장사 마음대로 할 거야 지금부터. 알았지요? 자 물새 한 마리 가면서 또 인사 올리겠습니다. 차렷 경례. 서리는 산이란 호숫가에 물새가 막아가리 장을 치려 놀던 느끼기 어디로 떠나기 외로이 서러서 머머랑 쳐가가는 바라보고 울고 보이나 떠나간 이 기분 떠난 기분 못 오는데 홀로 서 있는 날처럼 호숫가에 물새가 막아다니기 다정하게 떨던 느끼기 간 곳이 어디기에 눈물 지으며 어두운 멍하나가는 바라보고 울고 보이나 기다려도 안 오는데 차렷. 우리 누나들은 내 목소리가 섹시하다 그러더라고. 좀 흥분돼요 누나들? 누님들 흥분이 돼 안 돼? 안 돼? 이거 저 사랑이 뭐길래 그 차. 그리고 조약돌 사랑도 2개 갈게. 여러분들 다들 좋아하시는 노래고 저 뒤에 우리 형님 누나 거기는 부부시죠? 거래처 아니에요? 그럼 뭐 불륜 오늘 오다가 만나셨어요? 거래처 같아. 아무래도 지금 보니까 거짓말 하시는 것 같아요. 그래요. 사랑이 뭐길래 하고 조약돌 사랑 다들 좋아하시니까 자 2곡을 엮어서 가겠습니다. 차렷 형님 얼씨구. 정신 차려. 웃어. 사랑이 뭐길래 사랑이 뭐길래 소리 없이 나를 애태우구나
바람과 두고 스며들 듯하다 기모심이 나가는 조각 이 사람이 마지막 남자를 믿고 싶은 여자가 사랑이 뭐길래 사랑이 뭐길래 이 노래가 남기고 가라라라라라라라 저그래 당신이 먹일래 어버시기 깊어거리는 껴거구나 헐러있는 밤이 너무나 싫어 외로웠어 난 정말 싫어 사랑이에게 땀난 눈물인데 왜 이렇게 마음이 설레길까 당신이 뭐길래 당신이 뭐길래 이 노래나 남기고 가라가가가가가 이 사람이 마지막 남자겠지 또 시기 깊은 여자가 사랑이 뭐길래 사랑이 뭐길래 이 노래나 남기고 가라가가가 이 노래나 남기고 가라 아이고 소양돌을 던져도 언제게 만시게 돌아서 못 찾는 사랑하다가 이렇게 나를 두고 떠나갈 바에 사랑 내가 가시기 조약은 왜도 건져 당신이 던져도 사랑이 주고 야가가가가걸 약돌을 던져도 뻗치지만 시기 돌아서
외로운 내가 가슴에 조약조는 외도 건져서 당신이 던져놓은 사랑이 주야가가가걸 여러분이 던져놓은 사랑이 주야가가가걸 살려 인사. 야, 잘한다. 잘했어 잘해요. 속이 좀 시원해져요. 다 최고에 나오는 사람마다 최고에 최고. 다 또 색깔이 틀리고 다 그죠? 맛이 틀리고 그래요. 그럼 아이고 우리 형님은 뭐 좋아하는 노래 있어요? 너무너무 감사해가지고 옛날 노래 괜찮아요? 말씀해 보셔. 내가 아는 범위 내에서 해드릴게요. 우주의 여인 해봐야지 뭐까짓 거. 그거 3만원짜리인데 10,000원만 받고는 해드릴 수 있습니다. 그리고 아이고 역시 멋쟁이다 멋쟁이. 곡간 열쇠를 아이고 사모님한테 준 줄 알았더니 갖고 계시는구나. 아이고 시상에. 우주의 여인은 빨리 받으세요. 아이고 시상에. 플러스 예 받고 에이스 달려 돌아가는 삼각지. 알았어요. 내가 가지고 열심히 해야지 뭐. 아직 잘 못하더라도 좋아요. 상대가같이 속옷다지 밤비를 해게 치고 낙엽의 창문을 두드리며 그 길을 여기나 만나지 말자 맹세가 날 잊었는가 기대게 두고 울지 말고 돌아가고 시대로 돌아가라. 깨무는 그 입술을 보이지 말고 잘한다. 바람 불고 비 오는 밤 어디든 내게 치고 우산은 너그없이 걸어가가는 나에게 젊은 여인아 사랑의 슬픔은 젊은 안에 있는 사격은 눈물을 거두고서 돌아가려고 기대로 돌아가려고 비계 뒷날에 밝은 아쉬운 대로 잘했다. 놀다 가세요. 쉬었다 가세요. 잘해드릴게요. 삼각지로 다리 그 준비
시켜 먹고 우리도 그냥 한 접시 갖다 주면 맛있게 먹을 텐데 삼각지로 다리를 헤매도록 이뻐가 떠나버린 그 사랑을 그리워하며 눈을 쳐서 불러보니 외로운 사나이 걸어 나는 물에게 찾아왔다 돌아가는 사망시 아시고 자자자자자자자자자 차려 우리 배우 가수님이 아주 그냥 팬이시구만. 돌아가셨지만 정말 그죠? 젊은 시절에 참 좋은 노래 중년 분들이 참 좋아하시는 분들이 많습니다. 우리 배우 가수님을 그냥 가사도 참 좋고 그죠? 우리 또 감독님 뭐 좋아하시는 노래 있어요? 오랜만에 또 대화를 한번 하시네. 아이고 동동구루무 깜장고무신. 아이고 알겠습니다. 그럼 깜장고무신을 먼저 받고 그 다음에 동동구루무를 뒤에 붙여가지고 한번 가겠습니다. 아유, 어떻게 제 얼굴이 좀 앤틱하죠? 좀 고풍스럽지요? 완전 고물이 다 돼가지고 그럼 깜장고무신 그 다음에 동동구루무 두 곡을 가보도록 하겠습니다. 안에 밖에 계신 분 안으로 좀 조금만 들어오세요. 안 잡아먹어요. 쉬었다 가세요. 앉아서 먹어도 돼. 안 말아 그렇게 들어와. 어머님 따가라 고무신 사러 가라는 먹는 게 가까 애를 줘서 더는 나를 길가에 머리 풀어 흔들려 내 말은 듣고 따라라 지금 따라질 세계가 애가 타는 우리가 버벅거니 꿈에서 깨겨보는 아무것보다 세월만 검정 고무신 우리 어머거니 지금 살아가만 이고 자기 가가고 사거려야 검정고고시 아니면 밤하다가다가가가 머리맡에 두구구구구구구 꼬이포에서 잠이 들어오네 아무도 세월만 검정 고무신 우리 어머니 잃어버릴라 따라질 세계가 애틋하던 우리가 어머니 꿈에서 깨어보는 아무도
어머머머니 어머니 감사합니다. 자 동동그루브 덩덩 구르그그그 한동만 사가며 엉덩이가 곱떠너더더더더니 지금이처럼 추억에게 어머님에게 동동 구르그 바람에 눈동지에 울고가는 밤이면 내걸 쏘는 호호 불면서 눈식은 저저덕시며 서러운 너너너너너니 아 동동 구르구구 아시고 따모시고 가시노더더더니 가나가나 시리게 오고니 너무 서러거거더니 시원하게 동동 구르고 땅같이 쳐사지기 울고 가는 밤이면 내 뒷면을 허허 불면서 눈식을 셔셔덕시며 울먹이 너너너너너너 아 동동동 구르구구구구구구구구구 바람이 풍지에 울고 가는 밤이면 내가 손을 오고 불면서 눈식을 저저덕시며 서러웠던 너거거거거니 아 동동동 구르구구구구구구구구구 차렷 정신 차렷 밥상 차렷 술상 차렷 차렷 경례 아이고 그냥 좀 술상 좀 차리지 좀 아이고 세상에 그래도 많이 좀 테이블이 남아 있구만 그죠 아니 근데 우리 형님들은 뭐 저한테 빚 받으러 오셨어요 왜 발장을 딱 끼시고 그 이왕이면 보시는 거 들어와 앉아서 보셔 아픈 다리 좀 쉬어가고 아 형님이 또 나발이에요 형님이 왕초야 그렇구나 쫄따구들이 서 있으라고 그런 거구나 아유 세상에 말도 잘 듣네 그래요 자 그러면은 그래도 잘했죠? 괜찮았어요? 그래요 이번에 이제 장구쇼도 한번 하고 그래요 아유 세상에 사람이 뭐 있든 없든 열심히 합니다 저희는 그럼 까치예술단에 우리 또 모토가 그렇거든 이번에 이제 노래는 많이 불렀으니까 장구쇼 한번 올려드리겠습니다 다들 아시는 노래 선마을 선생님으로다가 같이 노래도 하시면서 제가 또 이제 가진 제주 그래요 하나만 있으면 될 것 같아요 네. 감사합니다 아유 그래요 마이크도 또 필요한데 저기 있다니 선마을 선생님 다들 노래 아시죠? 가사가 나옵니다 가사가 나오니까 같이 하면서 합창하시면서 알았지요? 우리 한번 해볼까요? 누가 해봐라 그랬어? 또 쪽배기치게 생겼네 아이고 지랄 같이 해보자 그래야지 그래요 자
자, 그럼 섬마을 선생님으로 함께 또 장구도 치시면서 같이 노래도 한번 불러봅시다. 뮤직 큐. 아이고 멋쟁이 역시 틀리네. 배운 사람들이. 그래요. 뮤직 한번 큐 한번 해주세요. 뮤직 좋아요. 가자. 에이. 잘한다. 잘한다. 깜짝 놀랐지. 깜짝 놀랐지. 아이고 진짜 감독님도 깜짝 놀라셨어. 얼마나 잘하는지. 아이고 그냥 누나들은 벌린 입을 다물 줄을 모르시네. 그래요. 잘했죠? 괜찮았어요? 그래요. 아이고 가만히 있어. 이 사태를 어찌하면 좋을까네. 야, 속이 다 시원하죠, 그죠? 야, 우리 가락이 이렇게 좋아요, 이렇게 좋아. 이게 퓨전으로 해가지고 제가 따라합시다. 히모리, 덩덩 쿵따쿵, 덩덩 쿵따쿵, 덩덩 쿵따쿵, 깽깽깨개갱, 깽깽깨개갱. 다들 아시네 장단을. 어유 시상에 역시 문화와 예술의 우리 고장이 바로 우리 진안인 것 같네요. 그죠? 마이산이 다 굽어보는 가운데 얼마나 좋아. 전통가락을 딱 알고 계시네. 그걸 제가 우리 선말 선생님을 마지막에 딱 지금 며칠 해봤는데 괜찮았어요? 네. 퓨전으로 하다가 엮어봤는데 아유 시상에 잘한다. 잘한다. 앵콜. 잘한다. 한 푼 주자. 한 푼 줘보자. 또 잘하게 한 푼 줘보자. 아니 또 여기 또 이줄 선생님이 살아 돌아오셨나 이분은? 아이고 시상에 이줄 선생님이신가? 아, 죽겠네. 깜짝 놀랐네. 아이고 그래 형님 감사합니다. 아이고 그려 그냥 해본 소리인데 아이고 그려 잘 먹고 잘 살겠습니다. 아이고 감사합니다. 예 아이고 예. 또 꼬집으려고 또 젖꼭지 꼬부지려고 그 형님이 그래도 숨겨놓은 게 꽤 된다 그지? 형 주는 김에 한 장만 더 줘라. 이게 사자다 사자. 사자라 별로 별로 안 좋네. 아이고 말도 잘 들으시는 우리 형님. 아이고 이따가 양푼이 부모님 쓰셔야 될 텐데. 아유 감사합니다. 열심히 살겠습니다. 응? 아 하나 달라고 형님. 예 그래요. 엿 하나 갖다 드려. 저기 2개 갖다 드려라. 2개 형님. 그래요 저기. 예. 아유 뒤에 보좌관이 참 똑똑하시다. 그래요. 그러면은 괜찮았어요. 그나저나 노래 잘하지. 장구 잘 치지. 예? 그 다음에 또 치는 걸 잘 쳐요 제가. 뭐 잘해. 아 우리 또 형님 오셨어? 아이고 서울 색칠을 갖다가 그냥 진안에다가 40년 동안 이렇게 감금을 시켜 놓으셨다 그러더구만. 잘생기셨네. 반할만 하네 우리 형님 보니까. 아이고 세상에. 지금도 이렇게 멋쟁인데 그지요? 젊어서 얼마나 멋있었을까. 그지? 그러니까 나도 저렇게 잘생겨봤으면 소원이 없겠다. 아이고 세상에. 완전히 개 밥그릇같이 생겨가지고. 아이고 그래요. 하늘이 다 안 주나봐. 아이고 그래요. 그러면은 복장부 한번 칠까 우리 또 한번 혹시나 모르니까. 한 곡 괜찮으실 것 같아. 오늘 세탕이나 아주 그냥 돌림방을 당하시네. 괜찮어? 그래. 그러면은 자리 잡으시려고? 그렇지. 홍단의 품바가 나오신다네. 아유 시상에. 그래요. 식사하시면서 또 동동주도 한잔 하시면서 그래요. 밖에 계신 분 안으로 들어오세요. 우리 홍단의 품바가 잠시 후에 또 여러분들 즐겁게 해드린다니까. 정말 귀때기 청소 시간입니다. 그럼 힐링하고 가는 시간이나 마찬가지예요. 자 그러면은 제가 또 한 곡 줘. 인생 세월강 2개 할 테니까 그지? 좀 더 쉬어. 그래요. 인생하고 세월강. 감독님 괜찮지요? 더난 가수님 잘 살아계셔요. 온다 카더니 그만 오지도 않고 말이야. 세월강을 먼저 갑시다. 세월강 미안합니다. 세월강 차렷 경례. 자 디스코보들 많았어. 수고.
바퀴 돌리는 사자 이 바퀴 자자자자자자 세상을 가져갈 천만 년을 살기 그냥 저냥 살다 가가면 되겠지 올라가면 가면 되겠지 고마워요 아니 딱 어차피 인생 세월 방에게 흘러가는 꽃잎이가 가지기냐 한개 사랑하다가 때가 되면 지금 말하는 거고 울지 말다가 웃어 못 찾아 사철 것은 바람처럼 사다가 있잖아 서서 천만 년을 살기가 후회 없이 살다가 가면 되겠지 미련 없이 가면 되겠지 어차피 인생 세월을 가는 흘러가는 꽃잎이 가가니기가 한개 사랑하다가 때가 되면 지고 말하는 울지 말자 웃어 사철 바람처럼 사다가 찾아가 사철 것은 바람처럼 사다가 찾아 잘한다 얼씨구 좋다 바람이냐 구르금이기냐 강물이 떠떠떠떠냐 돌리고 더 돌아가 흘러가 나 여기 지나가는 길과 갔어 어디로 갈 거냐가 무엇을 할 거냐가 나에게 문치를 막아가라 인생은 바람처럼 인생은 구름처럼 그렇게 흘러가는 걸 아시고 잘한다 저라 잘났다고 생각은 안 사다가 세계에서 사다가 왕왕 많은 비우고 사사야 사사
당신에게 무엇냐고 어떻게 무엇냐고 나에게 묻지를 인생은 바람은 따라가 떠돌다가 흩어지고 한쪽 구름 너것이 어디로 갈 거냐고 무엇을 할 거냐고 나에게 묻지를 마가라 인생은 바람처럼 인생은 구름처럼 기적이 흘러가는 걸 아이고 잘했다 잘했어 아이고 모가지 빠지는 줄 알았네 에이 그냥 노래하랴 돌리랴 아랫돌이 막 뛰어다니랴 그래도 잘했지요. 저는 지금까지 방자품바였습니다. 고맙습니다.